আসসালামু আলাইকুম। আমি মোহাম্মদ সৈয়দ মুশাররফ, আপনারার কটাই মিয়া। আপনারা দেখরা যে একটা কেক সামনে রাখিয়া, মতই মিয়ারে সামনে রাখিয়া কিতা লাগি খাড়াইলাম। পয়লা নম্বর অইলো গি, আজকে আমরার মতই ভাইর জন্মদিন। তো জন্মদিন উপলক্ষে আমরা ঈশা মিডিয়ার পক্ষ থাকি আপনারা ভিউয়ার যারা আছইন, আপনারারে ধন্যবাদ জানাইরাম। বিশেষ করি কৃতজ্ঞতা জানাইরাম যে আজকে আমরার লন্ডন প্রবাসী ইসলাম উদ্দিন ভাই, আমরার ভাগ্য ভালা, আমরার তো ভাগ্য ভালা, পাশাপাশি আমার মতই ভাইর ভাগ্য ভালা, শামীম আহমদ বাদশা ভাই যে, তারার ভাগ্য ভালা যে আজকে অতিথি হিসাবে অন্তত পক্ষে আমরার ইসলাম উদ্দিন ভাই আমরার সামনে আছইন। তো যাই হোক, এই যে আমরা ভিডিও করি বা একটা ক্লিপ করি আপনারার সামনে ছাড়ি, এটা ছাড়ার উদ্দেশ্য অইলো গিয়া, এটা ছাড়ার উদ্দেশ্যটা অইলো গিয়া যে আমরা অইলাম গিয়া আপনারার মানুষ, কার কিতা কোন সময় কেন বইরাম উঠরাম, অউ হিসাবে আর কি একটা ভিডিও দেওয়ার মানে অইলো গিয়া আপনারার লগে থাকা, আর আপনারা আমরার লগে থাকা। যাই হোক, আজকে আমরা ঈশা মিডিয়ার পক্ষ থাকি এবং আমার ফ্যামিলির পক্ষ থাকি আমরা দোয়া চাই যে আল্লায় যেন আমরার মতই ভাইরে নেক হায়াত দান করইন। একবারে আমার টিমর মাঝে একজন সহজ সরল মানুষ, যে মানুষটা আজ পর্যন্ত কোনো অভিযোগ নাই, কাম করলেও ভালা, না করলেও ভালা, টেকা পয়সা, তাইন যে একজন অভিনেতা, অউ ফিলিংসটাও তার মাঝে নাই। তার কথা অইলো গি, "বাবা, আমি কাজ করি, যে ডিপার্টমেন্টো থাকুক, আমি কাজ করি, কামলা মানুষ, আমি কাজ করিয়া যাইতাম, দর্শকে আমারে অভিনেতা বানাউক আর অভিনেতা না বানাউক, এগুলো দর্শকর উপরে নির্ভরশীল।" তো একবারে হাছা আমরা শিল্পী যারা, কণ্ঠশিল্পী কউক্কা আর অভিনয় শিল্পী কউক্কা, আমরা সব অইলাম যে আপনারা নির্ভরশীল। যার পিছনে দর্শক আছে, হেউ স্টার, যার পিছনে কোনো দর্শক নাই, তার কোনো মূল্য নাই। আপনারাউ আমরার শেষ অবলম্বন, আপনারা আমরার লগে থাকবা, আর আমরার মতই ভাইর লাগি দোয়া করবা। ইসলাম ভাই, আমার মতই ভাই সম্বন্ধে কথা কউক্কা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আসলে আমি কিছু কইবার মতন নাই। আমি শামীম ভাইর যে ব্যবসা যেটা আমি আজ পর্যন্ত পাইছি জেনে, I'm really happy actually. There's no words, the words that I can express myself. But একটা জিনিস আছে, তাইনর বার্থডে অইছে, কিন্তু আমার বার্থডে এভরিডে অইয়া যার, তারার লগে যেটা আমি আনন্দ করতে পারলাম। সো, ভাইয়া, কিছু কইতে পারো, কইলাম না, আমি অত না কইমু, আল্লায় যেন আপনারে আরো নেক হায়াত দেইন, আর দীর্ঘদিন বাঁচো, আর ভালা কাজ করে যাও। আর আমার শাহেদ ভাই যে কথা কইছইন, আসলে তাইন খুব সহজ সরল মানুষ আর কি। ও 5 মিনিট আগে কিতা আইছইন ভুলি যাইন। তো আমরা মনে করি দেই। So, thank you very much, ইঞ্জিন ভাইয়া, ইনশাআল্লাহ। আসসালামু আলাইকুম। আচ্ছা, মতই ভাই, আজকে যে ইসলাম ভাই আপনার বার্থডে তে ইয়া টাইমিং মিলে ইয়া যে খাড়াইলা ইয়া, আপনার কাছে কিলা লাগে? আসসালামু আলাইকুম প্রিয় দর্শক অকল। আসলে ডাইনে আমার ইসলাম ভাই, বামে অইলা শাহেদ ভাই। আসলে মায়ার দুইজন মানুষ, এরা আসলে দুই সাইডে রাখা আমার, মানে আমার ভাগ্য। আর ইসলাম ভাই টাইম মতন আইছইন, আর আমি আমার বার্থডে ইসলাম ভাই, এটা আসলে কোনোদিন চিন্তা করছি না। ইসলাম ভাই থাকবা আমার ডাইনে আর শাহেদ ভাই বামে। তো দোয়া করবা আপনারা, আমরারে যেন আল্লায় হায়াতে নসিব দান করইন। আর আগামী বছর বাঁচতাম, সবের লাগি দোয়া আমিও করি, আপনারাও দোয়া করবা। আর দর্শক অকলরে বেশি সালাম করি তার লাগি, যেন আমরা ঈশা মিডিয়া টিমরে আপনারা যেন কি পরিমাণ সাপোর্ট করইন। আমি আসলে মুখ দিয়া আমি মাইকটা বুঝাইতাম পারতাম না, এরপরে দোয়া করবা আপনারা। দর্শক অকলরে সালাম দিয়া, আসসালামু আলাইকুম, দোয়া করবা আমরা সবাই। গত বার্থডেটা আমরা করছিলাম বাতেশার বাসাত, মনে আছে? হয়। চাদ্দর উড়িয়া গেছিলাম। ঠান্ডা। So, এটা গত পরশু দিন দেখছি আমি, দেখে ভালা লাগছে, thank you. আর শাহেদ ভাই ঠান্ডার মাঝে গেছে এবার বার্থডে আমার গেছে, মানে আমার এখানে মনে হইলে Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday to আল্লাহু আকবার। আল্লাহু আকবার। আমারে বড় খান দিছে। আও, দেখা নি, আঙ্গুল আমার মতো হইয়া গেল। ভিডিও অফ করলাম।